শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি অমর, ফুলতলির সাব কিবলা অমর, জুরে কইন সুবহানাল্লাহ। হ্যাঁ? খুন দিয়া, জীবন দিয়া, আহলুস সুন্নাত ওয়াল জামাতর আকীদা থইয়া গেছইন, ইসলাম থইয়া গেছইন। আজকে কতিপয় নাস্তিক মুরতাদের কারণে এই ইসলাম তাদের হাতে লিজ দেয়া যাবে? হাজিরিন, অত্যন্ত দুঃখর সাথে একটা কথা কইতে হয়, আমরা শিক্ষক, ফোর্স করি আমরার উপরে কয়টা বই ছাপাইয়া দেওয়া হইছে এবং কওয়া হইছে 2 বছরর ভিতরে ইটার একটা শব্দ বানানরও ভুল হইলেও পরিবর্তন করা যাইত না। অত উড়াউড়ি কেনে? ফেরাউন রইছইন নি? নমরুদ রইছইন নি? সাদ্দাত রইছইন নি? হামান রইছইন নি? কারুন রইছইন নি? বুশ রইছইন নি? ব্লেয়ার রইছইন নি? মাতউক্কা? কেউ রইছইন না। যে নাস্তিক মুরতাদ অকলে এ দেশের মানুষরে ঘুম পাতাইয়া আমরারে বান্দরর বাচ্চা বানাইতে চাইতরায়, আমরার বাচ্চাইন্তরে উলঙ্গ নগ্ন ছবি দিয়া বাচ্চাইন্তর মাইন্ড নষ্ট করতে চাইতরায়, আমরার বাচ্চাইন্তরে ব্রিটিশর সিলেবাস পড়ানির চেষ্টা কররায়, আমরার বাচ্চাইন্তরে বৌদ্ধ, আমরার বাচ্চাইন্তরে মূর্তির ছবি দিয়া মূর্তি পূজা হিকাইবার চাইতরায়, ফুয়াইন ফুড়িন্তরে উলঙ্গ নগ্ন করার চেষ্টা কররায়। আল্লাহর গজব ছাড়া তুমাতান লগে আর কিচ্ছু বাড়ছে না। আজকের এই মহফিল তনে একটা দরখাস্ত আপনারার কাছে করমু। আমরা সামান্যতম একটা সুবাতাস পাইছি যে এই বিষয়টা বিবেচনা অইবো। মাতইন না যেন? একটা বিবেচনা যাইবো নায় নি? ইটা তো আল্লায় কবুল করউক, বিবেচনা হউক, কউক্কা আমিন। ইটা তো বাল্লাও তো খাইতে পারে, মাতইন না? আমরা প্রত্যেকে দোয়া করতাম, আবেগী কোনো বক্তব্য দিতাম না। মোবাইলো তো এখন বার অইছে, যার যা ইচ্ছা দিতাম পারি, আর আমরার লেখার ক্ষমতা আছে, ওখানো ইখানো কোনো আপত্তি বিপত্তি কিচ্ছু নাই, যার যা ভালা লাগে আত তুলো, পাও তুলো কইতে পারবায় ইতা। কিন্তু ক্ষমতা অইছে নি কোনো বেটার ও দেখা করতা, মাতইন না? সামনে বইয়া মাততা। ফুলতলি সাবর রক্ত শরীলো আছিল, গতিকে আল্লায় এই পর্যন্ত আল্লায় অতখান করাইছে, কউক্কা আলহামদুলিল্লাহ। আবেগপ্রবণ না অইয়া আল্লাহর গেছে কান্দিয়া দোয়া করউক্কা, "আল্লাহ, আমরার মুর্শিদ হযরত সাব কিবলা রহমতুল্লাহ আলাইহির ইজ্জতটা, তুমার দ্বীন ইসলামর ইজ্জত, তুমার হাবিবর ইজ্জতর তুফাইলে আল্লাহ, আমরারে ই দেশো, ই জমিনো রাখিয়া, 360 আউলিয়ার মাটিত আটিয়া, আমরারে ইতা শিক্ষা ব্যবস্থা আমরারে দি পড়ানিলো আইও না, আমরারে দি শিক্ষকতাও করানিলো আইও না, আমরারে ইতা ছাত্রও বানাইও না।" সবে আমরা প্রাণ খুলিয়া দোয়া করতাম, কউক্কা আল্লাহুম্মা আমিন। সাব অকল, আল্লাহর দ্বীনের শিক্ষা যদি দ্বীনি প্রতিষ্ঠান না থাকে, তে কায়েম থাকবো নি? মাতো, থাকতো নায়। কয়দিন বাদে যদি কওয়া অয়, মিশর যেলা দাড়ি রাখতে লাইসেন্স লাগতো, মাতইন না? আমরার যদি ওলা লাইসেন্স লাগানি লাগে, ইটা তো খুব দূরই নায়, মাতউক্কা। ইটা অইগেলে তো আর লাইসেন্স ছাড়া পারতা নায়, ট্যাক্স দেওয়া লাগবো। আপনে দাড়ি রাখছইন, ট্যাক্স দেওয়া লাগবো। কথা বুঝছইন না? বোরকা ফিনতায় ট্যাক্স দেও, আর নাইলে আমরার দেশো চলতে অইলে উদলা অইয়া চলা লাগবো। যেলা প্রাইমারি স্কুলর বেটিন্তরে ট্রেনিং দিয়া, দেখছইন নি, একমাত্র প্রাইমারি স্কুলর বেটিন বড় ডেঞ্জারাস। ইতা যে সুরত ধরি যাইন, বুঝা যায় যেমন তারা টিয়া পাখি বা ময়ূর পাখি, এর বাড়া কিচ্ছু নাই।